যাও বেটা। যাও, হুনি যাও, হুনি যাও, হুনি যাও, হুনি যাও। এরে, হুনি যাও, হুনি যাও। সোমবার ঈদ গেছে, আইজ শনিবার, আমার মানে বেটায় আমারে কয়, থাকতো 15 দিন। এ আল্লাহ, রাইতো বাড়িখান থাকি আইগি যাই। থুড়া খরচ, আর ইয়াল্লা। ই দামান দি খান তো কি? ইয়াল্লা। ই ফেরফার দামান। ইয়াল্লা। আব্বা, হ্যাঁ? আব্বা, যাই না, যাই না, যাই না। হ্যাঁ? আসসালামু আলাইকুম, আসসালামু আলাইকুম। হ্যাঁ? যাই না, যাই না, যাই না, যাই না, যাই না। কিতা রে, ভালা আছো নি? জি, ভালা। ইয়াল্লা রে বা। কিলা আইলা আস্তা ফিরতা? সময় নাই, ও কইলাম কি আবার যাই গিয়া ফট করি আই যাই। ও আচ্ছা, তোমার মা বাপ ভালা আছইন? জি, সব ভালা। তে যাও, আও, আও। এ আল্লাহ, যা তো আইজ কইছে, যাইবো গিয়া বেটার ভোট, কিতা করের। আটো, আও। এ আল্লাহ, কানো রে, ও, ও, মজনু জামাই আইছে। যাউক্কা করি যাউক্কা। আচ্ছা। পানি উনি কাকু, পানি উনি দেও। দেও চাই পানি উনি। এ আল্লাহ, কোন হালর গুয়াইছে। এ আল্লাহ, গত ঈদে রইছিল মানে 15 দিন না 20 দিন। আইজ তো কইছে এই যাইবো গিয়া, কিতা করে হেউ জানে, আল্লাহ, তুমি জানো। আচ্ছা, বাড়িগাম থাকি আই। ও, আমি বাড়িগাম থাকি আই আর। আর দাম ধরে দিও। সব দেও। হ্যাঁ। ও, ও, যাই। খালি যাই যাই। বাড়ি গেরাম, বাড়ি গেরাম। তুমি বুঝাইলাম না রে। তোমার দামান আইলো বাড়ি। তুমি হাবুডুবু করো, কিচ্ছু বুঝাইলাম না। হাবুডুবু নাই, তুমি মাতিও না। তুমি জানো না এই ঘটনা ইখান। দামান দিগু, ফরতে দিত, বছর দুই ঈদ নানি। কমপক্ষে দুই ঈদে 2 মাস থাকে আইয়া। যেমনে আয়া যায় না রে ভাই। আর আইজ আমি আত্ম দেওয়া দেখছি, আমার হুশ উড়ি গেছে। বুঝছো নি? এবার তো আরো কুরবানিও দিছি না। আমার ভাইও কি দিছিল? থুড়া মাংস দিছিল নাই। খাইয়া, থুড়া তো গরম করি থইছি। এখন গরম মুরুগও নাই। আর বছর মুরুগ উরুগ থাকে না, বউ বউ খাওয়াইতাম। এবার দিতাও নাই। ও একটু আমি কাপড় পরি গেছিলাম, বুঝছো নি? ও বুঝছো নি ব্যাপার? বুঝছি, বুঝছি, বুঝছি। তো চলো ভাই, জানি ভাই, চলো। জানি বাবা। ও, চলো, চলো, চলো। থাকো, থাকো, আপনি থাকো। আও, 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 আমার লগে আও। থাকো, থাকো। ইতার আবার তুমি জানো না। থাকো, আরো। ইতা, হায় রে হায়। হ্যাঁ। মাছ তো আনলাম, দামানগু বাইরে আইছে। খানো গেলাম। ও, বাজারো গেছিলাম। ইতা কিতা? ইতা মাছ তুই আনছি। ও, তে আবার দাও, আমি না ঘরো দিমু। হ্যাঁ? দিমু না ঘরো আমি। ইতা আনোর কাম কিতা ইতা? আমি না দিয়ার ঘরো। আচ্ছা, দিয়াও কিতা? হ্যাঁ, দিয়ার আমি। বুধবার আইনি, আইজ 3 দিন থাকি খা। আবার কইতাম না কাম কিতা? হ্যাঁ? ইয়াল্লা, তা মাতলো কিতা? অত গরম লাগের। তুই অনো বই। উপর কি হইতে আরাম লাগে। এ আল্লাহ। দামান দি কইছে গেল সাইড দি। কইলে এ দেখবো গিয়া। আল্লাহ, বনো পড়ছে। ও, যারাই গেলি? জি না, আমি আপনারে বিচারি আর কই, খানো গেলা আপনে। যাইমু, এবার তো সব ভাই পানি খাঞ্জি, আমরার কাম কাজ নাই, 10-15 দিন রইয়া যাইমু। ও, আচ্ছা। তে যাও, আর ঘরে যাও। আচ্ছা, ঠিক আছে। আইতে আব্বা, বও। যাও। ইয়াল্লা, ইতা কিতা মাতলো? হ্যাঁ? হি? ই কিলা কথা ইতা? আমি কই যা আর গিয়া। আরে, আবার 10-15 দিন বাদে যাইতো। আল্লাহ দে, আমি আগে যাই, ফজলুর লগে যাই, এক বুদ্ধি লইয়া যাই। ইয়াল্লা, ইয়াল্লা, আল্লাহ। গিয়া বেটারে ভাইয়ার নি। অনো একটা বুদ্ধি পাইমু গেলে, আচ্ছা, লাইন নাই আমার, আমি বড় বিপদ। অনো পাইলিছি। ও ভাই, ও ভাই। ইয়া আল্লাহ, ও দাদা। ও, হ্যাঁ। বাড়িত গিয়া আর? আচ্ছা, বাড়িত গিয়া আর যা বাদে কইবা, তুমি কি জাত মানুষ, ও ছাতি ওগু আগে টাঙ্গাও। আর কাম পাইছো তো নি? হ্যাঁ, ওগু। ওই, ওগু টাঙ্গাও আগে। ছাতি যায় মাত্র 1.5 মাস যায় না। আচ্ছা। ইবার কইছি, তাই বকলো, টাঙ্গাই নিতো না। আচ্ছা, টাঙ্গাইস না রে বা, কিতা কামে আইছত কো? আমি যাইতাম গিয়া রে ভাই। গরমও লাগে, হুন। আচ্ছা। আমি ও কামে আইছি তোর গেছে। আমার দামান দুগু, ইতার বাদে আইছে। ঈদ কিবার অইছে? ও সোমবার ঈদ অইছে জানি। ওই, ওই। সোম, মঙ্গল, বুধ, বৃহস্পতি, শুক্র, আইজ শনিবার। আচ্ছা। যাইবার নাম লন না। আইয়া কইলো, "আব্বা, না আইছি, আমরা বিয়ালে যাইমু গিয়া।" আচ্ছা। বিয়ালে কইলো, "তে একখান রাইত রই।" কইলাম, "তে থাকক, দামানগু আইছে।" বাদে কইলো, "আব্বা, যাইয়া নাই, শরীর বেশ আলসি লাগের। আরেকখান রাইত রই।" আচ্ছা। ওটা করি করি আইজ 5 দিন। আবার যাইবার নাম লন না। সোনা ভাই, আমার একটা বুদ্ধি দে। ওগু কাটাইতাম কিলা? হায় রে বেটা বুড়বক। বাড়িত বড় গাছ আছে, ওটা নাই নি? কি গাছ কি দরকার? হ্যাঁ? গাছ ও গাছ এগু থাকলে কুড়াল এখান বার করি দিয়া, কইও ওগু কয়টা ছেদ দোকানটা বাড়িয়া দেও, উঠাইছো নি? ও দেখবা, এ তোমার এমনে বাগবো, তোমারে কইতেও না। যাইবো কি নি? হ্যাঁ। হ্যাঁ? হ্যাঁ। ও তেল লাগে তোর গেছে আই, আচ্ছা। বুদ্ধি তোর গেছে মিলে। আচ্ছা। আচ্ছা, যা, চল, যাইতে, যাইতে নি? ওই, আমি যাইতাম কি? কাম যাইতে বে? আমি তো যাইতাম বাবা, টঙ্গ। ও বুদ্ধি পাইছি, আয়, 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 জলদি আয়। আমি একটু লাইন নাই। ও, না, ইটার লাইন নাই, ওইটারও লাইন ওটা। ওই রে বাবা, ভাই, ভালা একটা বুদ্ধি দিছো। ওই। আয়। ওরা বুদ্ধি দিছে, ভয় দিলে। ও বুদ্ধিয়া ইস্তেমাল করি গিয়া তোরা। যাই, যাই। এল। যাই, যাই। ও যে বুদ্ধি দিছে। ও গাছও দুইটা আমার আছে। কুড়াল এখান দিয়া তাই বলে ফারুক কুয়া। এ আল্লাহ, দাও এটা কেন? এ আল্লাহ, দেখা আবার তার কেফ লাগাই। কিতা আব্বা? না, জি হইছে। ভালা আছো না নি? ও, কানো গেছলা? ঘর থাকি তো জোগান আনি যায়, কুড়াল, কুড়াল। কুড়াল দি কিতা করতা? ও, তুরা কাম আছে। যাও, আছে, আনি যাও, তোমার হরি করে দিবা, যাও। আচ্ছা, ঠিক আছে, আমি আনি। হ্যাঁ। কিতা করতাম? আনছো নি? আনছি। আও, ওবায়, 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 ওবায়। ও দেখো নি মোর গাছ দুগু। আচ্ছা। ও দুগু তো পারো বা। গো দারু নাই, বুঝছো নি, তোমার হরি রান্দিতা। তো আমি মনে করলাম, দামান বেটা বাড়িত আছইন যখন, আর কোনটা তো ফারি দিলা পারি, কিতা করতে, আমার মানসিক লাগাইতাম, কইলে তো আমার দামান বেটা আছে, ফারি লিবা। অইবো, আব্বা, অইবো। ফারিও? আমি ফারিম, অইবো। আচ্ছা। অইবো। তা করো আরি, হ্যাঁ? আচ্ছা, অইবো। যাই। কি গুণ আগে সাইজ করি তুলা, কিন্তু দিয়া গেলা ফারিতাম। মাই গো মাই, গুণ তো বার। 4-5 দিন বইয়া খাইছলাম বাক্কা আরামে। বেটা এমন কাম দিয়া গেল। ইয়া আল্লাহ, ই লাকড়ি কিন্তু, খাড়ি কিন্তু যদি আমি ফাড়ি, তে আর আমি শেষ। তে মানষে আমারে মানু হালাতে চিন পাইতা না। আমি আমার জান থাকতে আমি বাকি। ইয়া আল্লাহ, ইয়া আল্লাহ, বেটা, যে দুই গাছর খাড়ি দিছে, যদি দুই গাছর খাড়ি আমি ফাড়ি, তে আমি শেষ। হউর কাম নাই আমার, হউর বাড়িত আবার যাই গিয়া বাড়িত। এ আল্লাহ, তো বাড়িখান থাকি আই যাই। বাড়িখান থাকি আই, দামান বেটা কানো, কুড়াল কি, এই? দামান বেটা কানো, এই? গাছে গুইন হলো, হ্যাঁ? কানো দামান বেটা? ও দামান বেটা, ও দামান বেটা, ও দামান বেটা, এ হুন দামান বেটা, ও দামান বেটা। না, হুনি যাও, হুনি যাও, হুনি যাও, হুনি যাও। এরে হুনি যাও, হুনি যাও, হুনি যাও না। ও দামান বেটা, থাকো রে বা, থাকো, থাকো। হ্যাঁ, দামান ফজলে বালা বুদ্ধি দিছিল। থাকতায় নি 15 দিন? আইজ তো 4-5 দিন অইয়া আছে, আবার কয় 15 দিন। সোমবার ঈদ গেছে, আইজ শনিবার, আমার মানে বেটায় আমারে কয়, থাকতো 15 দিন। ফজলে বালা বুদ্ধি দিছে। হ্যাঁ, বাবা, ঠেলার নাম বাবাজি। এনে বাকি দিলা। ও, থাকো না রে বউ। ও, ফজলর বুদ্ধি ঠিক আছে। আর রইতা নায়। এই গাছ দুগু কুনু আমি ফারিতাম নায়, দামান। যদি নি তুমি লম্বা টাইমে রইবায়, ও গাছ দুগু ফারিবার লাগি দিমু। আইয়ালে 15 দিন, 20 দিন। হে আল্লাহ, হে আল্লাহ, আল্লাহ, আল্লাহ রক্ষা করছে আমারে। হ্যাঁ, এখন ফোন আইছে তান। বাবা, হ্যাঁ। খালো রে, দামান গাছ ফালাই বাগিছে। তার বুঝি ফোন আইছে। ইয়া আল্লাহ, ইবার 7 দিনর দিন গেল। হ্যাঁ? গাছ দুগু দেখাই দিছিলাম, আমি কিওরে ফারিতাম, ইগুন ছিড়াইতাম। ইগুন আর, এখন আর, ওই, এখন আর ইগুন আর ছিড়াইতাম নায়। দামানে লম্বা টাইম রইবা তো, কুড়াল আনিয়া দিমু। ও, বাবা, বুঝছো নি বা, পাইছো নি বা।